గురజాల, అలీనగర్, పిడుగురాళ్ళ, చంద్రలపాడు, మల్లపాడు, కురిచీటు, ప్రకాశం జిల్లా, హనుమంతపురం, పటాన్ చెరువు, కోదాడ, వరంగల్, హైదరాబాద్, బెంగళూరు, జగ్గంపేట, హైదరాబాద్, అల్వాల్, పెదకూరుపాడు, బుర్సాపురం, కోనూరు, సీతానగరం, రాయవరం, అంబడిపూడి, లింగగూడెం, అక్షపేట, శ్రీనివాసపురం, ఉయ్యూరు, 25 ఊర్ల నుంచి వచ్చారు. ఇంకా మీ యొక్క ఊరు పేరు ఎవరిదైనా రాయలేదు, ప్రేర్ చేయలేదంటే తెలియపరిచినట్టే మీ ఊరి పేరు రాసి ప్రేర్ చేయడం జరుగుతుంది. ఉన్నారా? అంటే చేయొద్దని మీకు వేస్తుంది. లేదంటే చివరిగా మీరందరూ కూడా మరి మా కుటుంబం కోసం ప్రార్థించాలి. మా ఇద్దరు పిల్లల కోసం, పాస్టర్ గారి కోసం, నా కోసం మీరందరూ కూడా ప్రార్థించండి. మా కోసం ప్రసాద్ పాస్టర్ గారు ప్రార్థన చేస్తారు. మన దైవజనుల కొరకు మనం ప్రార్థించాం. బలమైన అభిషేకం దేవుడు ఇచ్చి వాడుకుంటున్న విధానం బట్టి మన దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిద్దాం. స్తోత్రం. అందరూ స్వరాలెత్తి దేవునికి స్తోత్రం చేద్దాం. బిగ్గరగా మహిమ ఆయనకి, ఘనత ఆయనకే, ప్రభావాలు ఆయనకే కలిగినట్లుగా రాబోయే దినాలు ఇంకా బలముగా దేవుడు వాడుకున్నట్లుగా, ఇదిగో ఏలియాని ఎలీషా దేవుడు ఎలా వాడుకున్నాడో, దేవుడు బలమైన అభిషేకం 2 పాల ఆత్మను అనుగ్రహింపచేసి ఎలాగైతే వాడుకున్నాడు అటువంటి ఆత్మను దేవుడు అనుగ్రహించినట్లుగా, సాతాను యొక్క ఆటంకాలు తొలగిపోనట్లుగా, చీకటి శక్తులు కాలిపోనట్లుగా, సేవకుని కుటుంబాన్ని బలహీనపరుస్తున్న సేవకుని కుటుంబాన్ని శోధిస్తున్న, శ్రమకు గురి చేస్తున్న ప్రతి దురాత్మ శక్తి యేసుక్రీస్తు నామములో కాలిపోవును గాక. ఇప్పుడే యేసుక్రీస్తు సర్వశక్తి గల నామములో ప్రతి చీకటిని బంధిస్తున్నామయ్యా, ప్రతి అల్లరిని బంధిస్తున్నామయ్యా, ప్రతి చీకటి శక్తిని రాత్రి బంధిస్తున్నాం ప్రభా. భూలోకంలో వేటిని బంధిస్తారు అవి పరలోకమందు బంధించబడినవయ్యా. వేటిని విప్పుబడినా ఉన్నావే, మాకు ఇచ్చిన అధికారాన్ని బట్టి ఇప్పుడే ప్రతి చీకటి శక్తిని బంధిస్తున్నాం ప్రభా. విడిగా ఆయన 2 పాల ఆత్మ అభిషేకంతో నింపి బలపరచు, బలముగా వాడుకొని ప్రభా అనేక కుటుంబాలకు, అనేక ఊర్లకి ఆశీర్వాదకరంగా నిలబెట్టి బలపరిచిన తన భార్యను దీవించండి. తను ప్రేమించిన బిడ్డలను దీవించండి ఆయన, వారిని ఆస్వాదించండి ఆయన. వారు కూడా బైబిల్ చేసిన ఆయన, వారు కూడా గొప్ప సేవను అందించాలి అయ్యా, ప్రజలకు గొప్ప సేవను అందించాలి ప్రభా. అటువంటి కృపని బిడ్డలకు కలుగొను కాకనైనా పైనుంచి వచ్చే శ్రేష్టమైన గ్రాంతో బిడ్డలు నింపబడుదురు కాక. ఈ కృపలో దీవించి ఆశీర్వదించమని సేవకుల కుటుంబాన్ని చేతులకు అప్పగిస్తూ యేసుక్రీస్తు నామములో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్.